ตัวงามๆ อยู่ครับ มีอีกตัวหนึ่งครับ 22 เข้าคู่ครับ มีแต่ตัวอ้วนๆ เลยครับ ไข่เต็มท้องเลย สวัสดีครับผม ยินดีต้อนรับสู่ช่องลูกจ้างอิสระครับ มื้อนี้ก็พาพี่น้องมาเลาะจับอึ่งอีกนะครับ มื้อนี้ครับ มาซ้ำอีกเนาะครับเนาะ สังเกตฟังเสียงครับพุ่น หนองอึ่งอยู่ทางในนี่แหละครับ แต่เฮาก็บ่ทันได้นั่นดอก เพราะว่าคนก็หลายอยู่ครับ มื้อนี้ถือว่าคนหลายอยู่ครับเนาะ เฮาก็มาทีมงานก็ทีมงานเก่าเฮาล่ะครับ รถจอดอยู่นั่นเนาะครับเนาะ เอาละครับ เฮาก็สิไปย่างเข้าไปเบิ่งทั้งหม่องทางที่มันฮ้องพุ่นนะครับ พุ่นละครับ ไปเบิ่งว่ามันสิมีจักโตบ่ ให้เฮาได้เท่าใดมื้อนี้ ก็ลุ้นนำกันเนาะครับเนาะ สิหมานบ่หมานครับ ตัวหนึ่ง อึ่งไข่ครับ โอ้ย ไข่เต็มท้องครับ ตัวแรกแฮงหมานเฮามาแล้วครับ นี่อีกตัวหนึ่งครับ ตัวผู้ครับ สองตัว อีกตัวหนึ่งครับ อ๋อ โอ้ ย่านมันยางหลาย มันก็จังซี่แหละครับ อึ่งยางมันจับยาก ตัวผู้ครับ อึ่งเผ่าน้อยครับ นี่ตัวแม่มันนะ อึ่งเผ่าอีกตัวหนึ่งครับ ตัวงามๆ อยู่ครับ มื้อนี้อึ่งตักยากครับ แล้วหาจับเอาสิล่ะ อึ่งแม่แดงครับ ครับ อึ่งแดง วานเห็นอยู่นี่ตัวหนึ่งไปทางใดล่ะ หนีไปแล้วครับ บ่เห็นครับ ได้สองตัว อึ่งบักแดงครับ ไข่เต็มท้องเลยครับ มีแต่ตัวอ้วนๆ เลยครับ ไข่เต็มท้องเลย ได้จับแต่อึ่งอันนี้แหละครับ มื้อนี้ อึ่งโคก อึ่งน้ำตักบ่ได้เลยครับ เป็นอึ่งน้ำสองเนาะ มันแคะ มีอีกตัวหนึ่งครับ เป็นอึ่งผู้ครับ ตักบ่ได้ สองสอง เข้าคู่ครับ มาจับเขียดบักอึ่งบักแดงน้อยนี่แหละครับ กำลังเข้าคู่ครับ งามอยู่ คู่ใหญ่ๆ เลยครับ สองแต้ม คู่กัน งามๆ ครับ โอ้ ครับ เบิ่งอึ่งไข่พี่น้อง ครับ อึ่งไข่ เคยเห็นบ่ อึ่งไข่ครับ นี่ละ อันนี้ไข่อ่อนพี่ละ ครับ เบิ่งอึ่งไงพี่น้อง เบิ่งอึ่งไข่ เขาสิบ่จับครับ มาเบิ่งผลงานการจับอึ่งของเฮาสำหรับค่ำคืนนี้ครับ นี่ครับ เบิ่ง ให้พี่น้องเบิ่งครับ เฮ้ย มื้อนี้เฮาหมานนี่เป็นอึ่งยาง หรือว่าลึ่งล่ะครับเนี่ย แล้วก็เป็นอึ่งบักแดง แล้วก็เป็นอึ่งเผ้า หรือว่าอึ่งปากขวด หรือว่าอึ่งกระโดนล่ะเนาะครับเนาะ นี่แหละครับ ก็มื้อนี้ก็ถือว่ามีความหมานหลายเติบ ก็อยู่ประมาณ 3 กิโลครับ ประมาณ 3 กิโลนี่แหละ ก็ถือว่ามีความหมานหลายเติบอยู่เนาะ สำหรับมื้อนี้ เพราะว่ามันเป็นอึ่งน้ำสองครับนี่ หลังจากที่มื้อนั้นเฮาจับไปแล้ว บัดนี้อึ่งน้ำสองนี่มันตักยากครับ มันแคะ เฮาเข้าไปใกล้นี่มันก็มุดน้ำหนีล่ะครับ ก็เลยบ่ค่อยได้ถ่ายให้พี่น้องเบิ่งปานใดเนาะ บางหม่องใดมันถ่ายง่ายก็ถ่ายให้เบิ่งครับ หม่องใดมันถ่ายยากก็บ่ได้ถ่ายล่ะครับ เอาละครับ สำหรับคลิปนี้ก็มีความหมานมาฝากพี่น้องเฮาส่ำนี้ล่ะครับ เบิ่งคลิปแล้วก็อย่าลืมกดติดตาม กดซับสไครบ์ แล้วก็คอมเมนต์มาเป็นกำลังใจเด้อครับ ขอบคุณทุกซับทุกเม้น ทุกการติดตาม ทุกการรับชมครับผม พ้อกันคลิปหน้าครับผม สวัสดีครับ